পেট যন্ত্রণা বুঝাই দিছে। আমি তো নয় না, মাইমুলি হরাইলাই, ওটা না, কোনটা হরাইলাই আমি। ভিউয়ার্স, আমরা দেখলাম শরীফুদ্দিন, তাই না? সাইফুদ্দিন। সাইফুদ্দিন। সাইফুদ্দিনে মাছ কুলের, কারেন্টো জাল ফাতাইছিল আবারও। মখা মাছর জাল নি? মখা মাছর জাল, আপনার দেখা যায় তুলের মখা মাছর জাল। জাল কয়খান রে? মাত্র একটা। এখান নি? লাগেনি মাছ? কই নাই। ওই মাছ তো নাই তুই। আরো লেটে তুললে মাছ লাগলো না। হাতে গোনা কয়েকটা মাছ মাত্র। আজকে রইদও তুলছে, তুলার না রে বা, চাওয়া যার নাই ভাই। আগামী বুধবারে শেষ, আমতুন ফের বিদায় বেটা। আমটা পুরা থাকতে নাই নি? কেনে? বাইরে যাইবি কি নি? বালা। তো কয় বছর আছলে আমরার গাঁওত একটা না? 8 বছর। 8 বছর। 8 বছর ইতি টানবে কোন দিন কইলে? বুধবারে নি? বুধবারে, আইজকে লইগা রবিবার। কাইল সোম, মঙ্গল, বুধ, মাত্র 2 দিন। তোর এই ভিডিওটা থাকবো স্মৃতি আজীবন। হামতুনপুরে শেষ মাছ মারা। আচ্ছা। হয়। কালকে জালো না দেখতে আমি। তে খাতারা করে খাম, তে তা বড় দেখা কিতা অইবো? ক্যামেরা বন্ধ না নি? না। তাইলে? চলে। বড় দেখা কিতা অইবো তে? কিতা বড় দেখা? বড় দেখা বিক্রি অইবো। কোন দিন? সপ্তাহের ভিতরে। সামাদে আইবো নি না? তা গরু কিতা অইবো? কই তুই মাছ, কই তুই মাছ তো নাই দেখি। বলে, বইটা আনতে দে, আমি ভাই আলি যাও। বলো না, বইটা আনতে দে। বইটা দিতে পারতে ভাই, ইভেন্ট পরে। কত পানি আসলো রা, কত পানি কমছে। এর ওই কাটাইটা। গিলমান, টাটা দাও। ঠিক আছে। এর ওই অতিরিক্ত রইদ আজকে। স্কুল থেকে আল্লাহ জানে আজকে কিলা আইছি আমি। আমরা আছি বানাইয়া ওরো। এটা আমার চাচা আমার, এটা।